ఫ్రెండ్స్ వెల్కమ్. ఈరోజు మనం జీరోటస్ ఎక్స్పీ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్, ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. లెట్ us స్టార్ట్. జీరోటస్ ఎక్స్పీ సిరప్ ని అరిస్టో ఫార్మాస్యూటికల్స్ ప్రైవేట్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను 76 రూపాయలు. ఇప్పుడు జీరోటస్ ఎక్స్పీ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. ముఖ్యంగా దీనిని కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అంతేకాకుండా జీరోటస్ ఎక్స్పీ సిరప్ అనేది జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలను తగ్గించడానికి కూడా ఉపయోగపడుతుంది. ఈ జీరోటస్ ఎక్స్పీ అనేది ప్రధానంగా మ్యూకస్, కఫాన్ని, చీముడిని పలుచగా చేసి ఊపిరితిత్తుల నుంచి ఈ కఫాన్ని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీరు ఈ సిరప్ వేసుకున్న 20 to 30 minutes లో మీకు ఊపిరితిత్తుల్లో ఉన్న ఈ కఫం అనేది బయటకు వచ్చేసరికి మీరు చాలా ఫ్రీ అవుతారు. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది మరియు ఇందులో ఏ అవస్థలు ఉన్నాయో తెలుసుకుందాం. దీనివల్ల మీకు ఈ సిరప్ పైన కొంత అవగాహన కలుగుతుంది. ఈ సిరప్ లో మనకి ప్రధానంగా 3 ఔషధాలు ఉంటాయి. మనకి ఇమేజ్ లో చూపించిన విధంగా లివోసాల్బ్యూటమల్, ఆంబ్రాక్సిల్, క్వైఫిన్సిన్ ఈ 3 కలిపి మనకి ఈ కఫంతో కూడుకున్న దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. ఇందులో మొదటిది లివోసాల్బ్యూటమల్ అనేది మీ కండరాలను రిలాక్స్ చేసి శ్వాసనాళాలను వెడల్పు చేసి గాలి అనేది ఎక్కువగా లోపలికి వెళ్లే విధంగా చేస్తుంది. ఇక రెండవది యాంబ్రాక్సిల్ అనేది మ్యూకస్, ఈ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాలు మరియు ముక్కులో ఉన్న ఈ కఫాన్ని, చీముడిని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీకు ఈ సిరప్ వేసుకున్నాక చాలా ఫ్రీ అవుతారు. మీ కఫం అంతా బయటకు వచ్చేసి మీకు చాలా ఊపిరి తీసుకోవడానికి చాలా సులభంగా తీసుకొని సులభంగా ఊపిరి వదలగలరు. ఇక మూడవది గోయిఫిన్సిన్, ఇది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచి అదేవిధంగా ఈ కఫంకు ఉన్న జిగురు, మనకి ఈ ఊపిరితిత్తులో కఫం గట్టిగా అంటుకోకుండా ఈ జిగురుని తగ్గించడం వల్ల ఇది సులభంగా బయటకు వస్తుంది. ఆ విధంగా మనకి ఈ 3 ఔషధాలు కలిపి ఈ కఫంతో కూడుకున్న దగ్గును తగ్గించడానికి ఇది సిరప్ అనేది జీరోటస్ ఎక్స్పీ అనేది చాలా బాగా పనిచేస్తుంది. ఇప్పుడు మనం దగ్గు రావడానికి ప్రధాన కారణాలు తెలుసుకుందాం. దగ్గు రావడానికి 90% మనకి వైరస్ మరియు బ్యాక్టీరియా నుంచే మనకి ఎక్కువగా ఈ దగ్గు అనేది ముందుగా జలుబు స్టార్ట్ అయిన తర్వాత దగ్గు, జ్వరం ఇలా వస్తుంది. మీరు ఎవరైనా సరే పెద్దవాళ్ళు కానీ పిల్లలు కానీ మనం బయట నుంచి ఇంటికి వచ్చిన వెంటనే మనం కాళ్ళు చేతులు కడుక్కొని అప్పుడే భోజనం కానీ ఏదైనా ఆహారం తింటే మనకి ఈ వైరస్ బ్యాక్టీరియా మనకి 90% మనకు రాదు. అందువల్ల మనకి ఈ దగ్గు కానీ జలుబు కానీ రాకుండా ఉంటాయి. అదేవిధంగా చిన్నపిల్లలు కూడా బయట ఆడుకొని వచ్చిన ఎవరైనా సరే మనం ఇంటికి వచ్చిన వెంటనే కాళ్ళు చేతులు కడుక్కుంటే మనకి ఈ బ్యాక్టీరియా అనేది 90% మన శరీరంలోకి వెళ్ళదు. అదేవిధంగా బయట మనం ఎక్కువ ఫంక్షన్స్ కానీ ఇక్కడికి వెళ్ళేటప్పుడు మాస్క్ పెట్టుకున్నా సరే మనకి చాలా వరకు ఈ బ్యాక్టీరియా ఎవరు తుమ్మినా దగ్గినా సరే మనకి ఈ బ్యాక్టీరియా అనేది డైరెక్ట్ గా మనకి వెళ్ళదు. మనకి శరీరానికి సాధారణంగా 90% బ్యాక్టీరియా మరియు వైరస్ వెళ్ళేది చేతుల నుంచి, మనం తినే ఆహారం నుంచి చేతుల నుంచి వెళ్తుంది. అదేవిధంగా ఊపిరి, ముక్కు ద్వారా గాల్చి పీల్చుకున్నప్పుడు. అందువల్ల మనం బయట ఎక్కువ జనసంద్రం ఉన్న దగ్గర మాస్క్ పెట్టుకోవడం మంచిది. అదేవిధంగా బాగా చంటి పిల్లలు 1 year 2 years బేబీస్ మనం ఏవైనా ఫంక్షన్స్ కి లేదంటే షాపింగ్ మాల్స్ కి ఇటువంటి ఎక్కువ రద్దీ ఉన్న వీళ్ళకి తీసుకెళ్ళకపోవడం చాలా మంచిది. ఎందువల్ల అంటే వాళ్ళకి ఇమ్యూన్ అనేది చాలా తక్కువగా ఉండడం వల్ల కొంచెం ఎవరు దగ్గర తుమ్మినా వాళ్ళు చాలా ఈజీగా జలుబు, దగ్గు అనేవి అటాక్ అవుతాయి. ఇక మూడవది మంచు మరియు వర్షం. మంచులో ఎక్కువగా తిరిగినా లేదంటే వర్షంలో తడిసినా మనకి ఈ జలుబు ముందు స్టార్ట్ అయిన తర్వాత దగ్గు స్టార్ట్ అవుతుంది. అందువల్ల ఎప్పుడు మంచులో వెళ్ళినా సరే తప్పదు అన్నప్పుడు వెళ్ళవలసి వస్తే మొత్తం ఒళ్ళంతా స్వెటర్ ఇవన్నీ వేసుకుని, అదే చిన్నపిల్లలని అయితే కంప్లీట్ గా కప్పి మనం వాళ్ళని సేఫ్ జోన్ లో తీసుకెళ్ళడం చాలా మంచిది. అదేవిధంగా వర్షంలో తడిస్తే ఇంటికి వచ్చిన వెంటనే తలస్నానం చేస్తే మనకి మనకి ఈ వర్షం ద్వారా జలుబు, దగ్గు రాకుండా ఉంటాయి. అదేవిధంగా ఆస్మా ఉన్న వాళ్ళకి కూడా సాధారణంగా ఈ కఫంతో కూడుకున్న దగ్గు కాకుండా సాధారణంగా మనకి పొడి దగ్గు అనేది వస్తుంది. ఎందువల్ల అంటే మనకి ఈ ముక్కు బ్లాక్ అయ్యి మనకి గాలి లోపలికి వెళ్ళే చాలా తక్కువ ఉండడం వల్ల సాధారణంగా పొడి దగ్గు అనేది వస్తుంది. అదేవిధంగా ఐదవది గ్యాస్ట్రిక్ ఉన్న వాళ్ళకి ఏమవుతుందంటే ఈ గ్యాస్ అనేది ఈ పైకి వచ్చి అన్నవాహిక నుంచి మనకి పైకి వచ్చి మన ఈ గొంతు దగ్గరికి ఈ యాసిడ్ అనేది మనకి అంతా రావడం వల్ల ఈ గ్యాస్ అంతా కూడా మనకి పొడి దగ్గు రూపంలో వస్తుంది. అందువల్ల మీకు ఎప్పుడైనా గ్యాస్ట్రిక్ ఉండి పొడి దగ్గు వస్తే మేబీ అది మనకి గ్యాస్ట్రిక్ వల్ల కూడా అవ్వచ్చు. కాబట్టి గ్యాస్ రిలేటెడ్ టాబ్లెట్స్ వాడితే మనకి ఈ పొడి దగ్గు అనేది తగ్గుతుంది. మనకి ఈ సిరప్ అనేది ఈ జీరోటస్ ఎక్స్పీ అనేది పొడి దగ్గు కాకుండా మనకి కఫంతో కూడుకున్న దగ్గుకు మాత్రమే చాలా బాగా పనిచేస్తుంది.
ఇప్పుడు జీరోటస్ ఎక్స్పీ సిరప్ యొక్క సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల వికారము, నీలి విరేచనాలు, పొత్తికడుపులో నొప్పి, మగత, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం తప్పనిసరిగా మీరు మీ డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ చేయకపోవడం చాలా మంచిది. ఎందువల్లంటే ఈ సిరప్ వేసుకున్నాక మనకి మగత, నిద్ర మత్తులో ఉంటుంది. అందువల్ల ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ చేయకూడదు. అదేవిధంగా చిన్న పిల్లలు కూడా ఈ సిరప్ ఏదైనా వాడాక వాళ్ళని బయటికి పంపకపోవడం చాలా మంచిది. ఇప్పుడు ఈ సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరి చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే వేయమంటారో అన్ని రోజులు ఖచ్చితంగా ఈ సిరప్ అనేది వాడాలి. అదేవిధంగా ఈ సిరప్ వాడే ముందు బాగా షేక్ చేసి అప్పుడు మాత్రమే వాడాలి. అదేవిధంగా దీనిని కూల్ అండ్ డ్రై ప్లేస్‌లో మాత్రం ఉంచాలి. డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. అదేవిధంగా ఈ సిరప్ చిన్న పిల్లలకి అందకుండా కొంచెం ఎత్తులో ఉంచడం మంచిది. అదేవిధంగా ఇన్ కేస్ మీరు ఒక డోస్ వేసుకోవడం మర్చిపోతే మీరు సాధారణంగా వేసుకోవాల్సిన సమయానికి దగ్గర ఉంటే వెంటనే మీ డోస్ వేసుకోండి. లేదు ఇది మీరు మరలా డోస్ వేసుకోవాల్సిన సమయానికి దగ్గర ఉంటే తప్పిన డోస్ మానేసి మీరు మరలా వేసుకోవాల్సిన సమయానికి మీ డోస్ వేసుకోండి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు మీరు డాక్టర్‌కి మీకు ప్రీవియస్‌గా ఏమైనా హెల్త్ ప్రాబ్లమ్స్ ఉన్నా, లేదంటే ఏమైనా అలర్జీ మీరు ప్రీవియస్‌గా ఏమైనా టాబ్లెట్ గానీ, సిరప్ గానీ, ఇంజెక్షన్ గానీ చేసుకున్నప్పుడు మీకేమైనా అలర్జీస్ వస్తే మీరు ఎక్స్‌ప్లెయిన్ చేస్తే దాని ప్రకారం మీ శరీరానికి తగినటువంటి సిరప్ అనేది ఇస్తారు. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు ఒకసారి ఎక్స్‌పైరీ డేట్ చూసి, ఎక్స్‌పైరీ డేట్ లోపు ఉంటే మాత్రమే మీరు ఈ సిరప్ వేసుకోవాలి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం జియోటస్ ఎక్స్‌పీ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకున్నాం కదా! ఇటువంటి మరిన్ని టాబ్లెట్స్ మరియు సిరప్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.